بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ދިވެހިރާއްޖޭގެ ލިޔުންތެރިންގެ ދުވަހުގެ ތަހުނިޔާ ލިޔުންތެރިކަމުގައި ޝާމިލްވާ އެންމެހާ ފަރާތްތަކަށް އަރިސްކުރަން. ރާއްޖޭގައި ލިޔުންތެރިންގެ ދުވަހެއް ފާހަގަކުރަން ފެށުނީ ފުރަތަމަ ޤާނޫނު އަސާސީ ވުޖޫދުވުމަށްފަހު، 1933 ވަނަ އަހަރު ޖުލައި މަހުގެ 8 ވަނަ ދުވަހު އަލް އިޞްލާޙުގެ ނަމުގައި މަޖައްލާއެއް ނެރެވުނު ހިސާބުން ފެށިގެން. ލިޔުންތެރިންގެ ދުވަހެއް މިއަދު ފާހަގަކުރެވިގެން ދިޔުމަކީ، އެއީ ލިޔުންތެރިންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. އެބޭފުޅުންގެ މަސައްކަތުގައި އިތުރު ޝައުގުވެރިކަމަކާއި އާ ޖޯޝެއް އުފެދި، އެބޭފުޅުންގެ ގަލަންތަކުގެ ތުނޑަށް ހަލުއިކަން ލިބިގެންދާނެ ކަމެއް. ހަގީގަތުގައި ދިވެހި ބަހަށް އެންމެ ބޮޑު ކުރިއެރުމެއް ލިބި، ބަސް ދެމިއޮތުމުގައި އެންމެ މުހިއްމު ދައުރެއް އަދާކުރަނީ ލިޔުންތެރިކަން ކަމާމެދު ޝައްކެއް ނެތް. ކޮންމެ ކަމެއްވެސް މިއަދު ޒަމާނާ އެއްގޮތަށް ބަދަލުވަމުން އަންނަ އުސޫލުން ލިޔުންތެރިކަމަށްވެސް މިއަދު މިވަނީ ބަދަލުތަކެއް އައިސްފަ. މިއަދު ލިޔުންތެރިކަމުގައި އެންމެ އިސް ދައުރެއް އަދާކުރަނީ ނޫސްވެރިކަމުގެ ދާއިރާގައި މަސައްކަތްކުރައްވާ ފަރާތްތަކުން. ލިޔުންތެރިކަން ޒަމާނާ އެއްގޮތަށް ބަދަލުވެގެން އައިއިރު، ފާހަގަކޮށްލެވެނީ މިނިވަންކަމާއެކު ތެދުވެގެން ދުއްވައިގަތް ބައެއް ނޫސްވެރި ގަލަންތަކުގައި ހައްދެއް ހުދޫދެއް އިމެއް ނެތްކަން. ހަމައެކަނި ބަހުގެ ގަވާއިދަށް ނުފެތެނީކީވެސް ނޫން، އަޚްލާގީ، ސުލޫކީ އަދި އިޖްތިމާޢީ ހަމަތަކަށްވެސް ބެލުމެއް ނެތް ގަލަންތައް ގިނަވަމުން ދާތީ އެއީ ވަރަށް ދެރަ ކަމެއް. އެފަދަ ލިޔުންތެރިކަމުގެ ސަބަބުން މުޖްތަމަޢުގައި މިހާރުވެސް ބާގަނޑު ހެދި ފޫގޮސް އިޖްތިމާޢީ ފޭރާން އިތުރަށް ދަނީ ވީރާނާވަމުން. މިހެން ދަންނަވާއިރުވެސް މޮޅެތި ބައެއް ލިޔުންތެރިންގެ ލިޔުއްވުންތައްވެސް މަދުން ފެންނަމުންދާކަން ފާހަގަކުރެވޭ. އެހެން ނަމަވެސް، އޭގެ މިސާލު އޮތީ ކަޅު ކަރުދާސްގަނޑެއްގެ މަތީގައި ޖެހިފައި އިން ހުދު ތިއްކެކޭ އެއްފަދަ. މިއަދު ބައެއް ނޫސްތަކުންނާއި ވިއުގަތަކުން ފެންނަ ލިޔުންތަކުން ފައިބާ އަސަރެއް ނެތް ދިޔަވަރުތަކުން މޮޅެތި ލިޔުންތެރިންގެ ލިޔުންތައްވެސް ދަނީ ފޯވެ ގެއްލެމުން. ލިޔުންތެރިކަން އިތުރަށް ރަނގަޅުކުރުމަށްޓަކައި މަދުރަސާތަކުގެ ދައުރު ވަރަށްވެސް މުހިއްމު. މަދުރަސާތަކުގެ ދަރިވަރުންނަށް މޮޅެތި ލިޔުންތަކެއް ދެވި، އެ ލިޔުންތައް ނަކަލުކުރެވި، އެއިން މޮޅު ލިޔުންތަކުގައި ހުންނަ އަސަރާއި ރާގާއި ވައްޓަފާޅި އެނގެން އެބަޖެހޭ. މިވާހަކަ ދައްކާއިރު، މަދުރަސާތަކުގައި މާދަރީ ބަހުގެ މައްޗަށް އިނގިރޭސި ބަސް ގަދަވެފައި މިންވަރު މިހާރު ވަރަށް ބޮޑަށް ފާހަގަވެގެންދޭ. އަލުން އުފެދިގެން އަންނަ ޖީލުތަކުގެ ދަރިވަރުންނަށް ބަލާއިރު، ދިވެހި ބަހުން ރަނގަޅަށް ވާހަކަ ދައްކަން ނޭނގޭ ކުދިން ތިބިކަން ފާހަގަކުރެވޭ. މިއީ ވަރަށް ހިތާމަހުރި ކަމެއް. މިއީ މިއަދު ޤައުމީ ފެންވަރުގައި ވިސްނާލަން ޖެހޭ ކަމެއް. ދަންނަވަންތޯ، ލިޔުންތެރިންނަކީ ޤައުމު ބިނާކުރުމުގައި އިސް ދައުރެއް އަދާކުރާ ބައެއް. ލިޔުންތެރިންގެ މޮޅު ލިޔުންތަކަކީ ކަސިޔާރުވެގެންދާ މަގުތައް ހަމަ މަގަށް ސީދާކޮށްލުމަށް އެހީތެރިވެދޭ އެއްޗެއް. އޭގެ ބަދަލުގައި ފަސާދަކުރުމާއި ފިތުނަވެރިކަމުގެ ރޫހު ލިޔުންތެރިކަމާ ލާމެހިއްޖެނަމަ، އެއީ ޤައުމަށް ލިބޭނެ ވަރަށް ބޮޑު ނިކަމެތިކަމަކަށް ވާނެ. ލިޔާ ލިޔުމެއްގެ އޮއިވަރަކީ ތިމާ އެދޭ ފިކުރަކަށް ބިނާވާ އެއްޗަކަށް ވުމުން، މިއަދު ލިޔުންތެރިކަމަށް ދޭންޖެހޭ ސަމާލުކަން ވެސް ދަނީ ގެއްލެމުން. ކޮންމެއަކަސް ލިޔުންތެރިންގެ ދުވަހެއް ފާހަގަ ކުރާއިރު، މިއީ މިއަދު އެކަމާ ދޭތެރޭ ވަރަށް ފުންކޮށް ވިސްނަން ޖެހިފައިވާ ކަމެއް. މިކަމާމެދު ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅި، ލިޔުންތެރިންނަކީ މީހުންގެ ތެރޭގެ މަޤްބޫލު، ގަދަރު އުފުލިގެންވާ ހަރުދަނާ ބަޔަކަށް ވާން އެބަޖެހޭ. ބަހާ ބެހޭ އިދާރާތަކުން ކުރައްވާ މަސައްކަތްތަކަށް އެންމެންގެވެސް ސަމާލުކަން ދީގެން، ވަޅުޖެހެމުންދާ ދިވެހި ބަހާއި ބަހުގެ ލިޔުންތެރިކަން އަލުން ނަގަހައްޓާ ކުރިއަރުވަން މަސައްކަތްކުރަން ވެއްޖެ. އަޅުގަނޑުގެ ދުޢާއަކީ މިކަމުގައި ކީރިތި ﷲ އަޅުގަނޑުމެންނަށް ހެޔޮމަގު ދައްކަވާ، ދިވެހި ބަހާއި ދިވެހި ލިޔުންތެރިކަމަށް އާރޯކަމެއް ގެނައުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.